สวัสดีค่ะ พี่น้อง ยายต้อมชุมแพแซ่บบ้านๆ มาอีกแล้วจ้า มื้อนี้พากินต้มเส้นค่ะพี่น้อง ต้มเส้นใส่โครงไก่ ลูกชิ้น อัน เต้าหู้ หมูเต้าหู้จ้ะพี่น้อง โครงไก่เป็นโตเลยจ้า ฝากกดไลค์กดแชร์ กดติดตามยายต้อมชุมแพแซ่บบ้านๆ แหน่เด้อค่ะพี่น้อง มากินนำกันจ้า ต้มเส้น เฮ็ดน้ำต้มเส้นค่ะพี่น้อง ต้มเส้นกินกับโครงไก่ เอาโตๆ มาเลยมาต้มพี่น้อง ให้มันเปื่อยดีๆ แซ่บ ก็มีหมูนำอยู่จ้ะ มีหมู มีลูกชิ้นหมูเต้าหู้นี่แหละ ยายเอาลูกชิ้นหมูเต้าหู้ค่ะพี่น้อง ตามไปปรุงกินกันเลยจ้าพี่น้อง ยายก็ต้มมาได้สักพักนึงแล้วจ้ะ เคี่ยวให้มันเปื่อยๆ แต่ก็สุกแล้วล่ะ แต่ยายสิกินลูกชิ้น ลูกสาวอันเพิ่นว่าอยากกินโครงไก่แม่ ซั่นก็เลยจัดให้เลย ผักหลายๆ เอาว่าซั่น พาเฮาไปปรุงกินเลยจ้ะพี่น้อง กินกับลูกชิ้นก็ได้ดอก น้ำซุปมัน ต้มเส้นจ้ะ มามาจ้ะ กินนำกัน นำยายต้อมชุมแพแซ่บบ้านๆ จ้ะพี่น้อง ถ้วยบักใหญ่เลยจ้ะยาย ส้มบักนาวนี่แหละจ้ะพี่น้อง ผักก็มีสลัด มีผักบุ้งสดเลยจ้ะพี่น้อง ยายบ่มักลวก มักกินสดๆ นี่แหละ ลวกกะเทือนแล้วมันหย่ำยาก แข้วบ่ดี น้ำส้มสายชูก็ลืมซื้อเด้บัดนี้ยาย น้ำส้มอันรวมรสแหม บักนาวนี่แหละค่ะ มาเด้อจ้า มาเด้อ กินนำกันค่ะพี่น้อง แซ่บแบบบ้านๆ ก๋วยเตี๋ยวง่ายๆ ต้มเส้นจ้ะพี่น้อง ใส่โครงไก่เฮาธรรมดานี่แหละ แล้วก็มีหมูตอนนึงจ้ะ ก็บ่ทันเปื่อยดีปานใดดอก แต่ก็สุกแล้ว สุกแล้วจ้ะพี่น้อง กินกันเลยจ้า มามาค่ะพี่น้อง สวัสดีค่ะ มาเด้อจ้า มาเด้อ กินต้มเส้นนำกันพี่น้อง ต้มเส้นใส่โครง ใส่วิญญาณไก่ มาจ้า มา เพื่อที่ได้กินกัน อืดเลยล่ะ พี่น้องเอ้ย มาเด้อจ้า มาเด้อ กินนำยายต้อมพี่น้องเอ้ย เติมแต่บักนาวกับอันพริกป่น ในหม้อยายใส่น้ำตาลไปแล้ว เครื่องปรุงอย่างอื่นยายใส่หมดแล้ว เพิ่มตั้งแต่น้ำบักนาวค่ะพี่น้อง มามาจ้ะ ได้ยินบ่น้อจ้ะ อันลูกชิ้นมัน เต้าหู้หมู เต้าหู้อิหยังก่อนล่ะ เต้าหู้หมูน่ะ มันมีโหระพา ต้มอันหมูแซ่บๆ จ้ะพี่น้อง หอมลูกชิ้นหมูเต้าหู้ไหมพี่น้อง หอมแซ่บ ไม่อยากตำบักกอก อยากกินต้มเส้นใส่โครง อันลูกว่าอยากเส้น ต้มโครงไก่ ใส่ผักหลายๆ ด้วยแม่นั่น พ่อแม่เพิ่นก็เลยคิดพ้อ เอาวุ้นเส้นมาใส่พี่น้อง มันเป็นต้มเส้น แซ่บตัวละ มาได้จ้า มาเด้อ เฮ็ดให้กินเมื่อไรก็พอดี ขายของไว้พี่น้อง โอ้ย ทั้งหิวข้าวมื้อนี่ ของงานก็ไม่กิน ขายดีอยู่ อันนี้ขายหมด ก็ได้กินมาหมดพอดีพี่น้อง กำลังพักกันนี้ พอไปฆ่ามื้อนี่ ผมเฮ็ดตามระเบียบนะเนาะ รับผิดชอบงาน แต่งานมันก็คือเฮานี่แหละเนาะ หน้าที่เพิ่น เศรษฐกิจก็ได้ โดน ก็ห้ามตามเวลาแหละ แต่ว่ามื้อนี้มา 4 โมง ปกติบ่มา มื้อนี้มา ดี ยายก็หมดพอดี 4 โมงเช้า ตลาดผู้ดำก็ขายดี ร่วมใจก็ขายดี มันเร็วมื้อนี่ 4 โมงเช้ามันพอดี นี่ มากินอยู่ห้องลูกสาวอีกไหมจ้ะพี่น้อง หลานบ่อยู่ เงียบ ไปเที่ยวนำหนาว นำพ่อเพิ่น ยามปู่ยามย่า โอ่งไก่จ้ะพี่น้อง ว่าเพิ่นสุกอะ หลายมันหอมกะเพราเนาะ อยากจะกินข้าวกินเวลาทุกมื้อ นี่ของง่ายนิดหนึ่ง คลิปนี้ยายก็สิลาไปก่อนเด้อจ้ะพี่น้อง ที่ยาวโพดจ้ะ คลิปหน้าพ้อกันใหม่จ้า ขอขอบคุณหลายๆ เด้อจ้ะ เพื่อนคนเก่าคนใหม่เนาะค่ะเนาะ ขอขอบคุณหลายๆ เด้อ ที่แวะเข้ามาช่องยายจ้ะพี่น้อง แวะมาชม ยายต้อมก็สิไปแวะบ้านพี่น้องคือกันล่ะจ้า ขอขอบคุณหลายๆ พี่น้องทุกผู้ทุกคน ทั้งคนเก่าคนใหม่ ขอให้สุขภาพแข็งแรง ขอให้อยู่ดีมีแฮง ร่ำรวยร่ำรวยทุกผู้ทุกคนเด้อจ้า ขอให้มีเหลือกินเหลือใช้ ขอให้ร่ำรวย หลั่งมาอย่าขาดสายเด้อ เงินคำกำแก้วก็ได้จ้ะ ไปละจ้า คลิปหน้าพ้อกันใหม่จ้า